ޒައި. އާރްޓީއެލް އޭ ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ ފެރީ. ފެރީ. ދުވަހަކުވެސް ދަތުރު ކުރިންތަ؟ ކޮންމެ ދުވަހަކު. ކޮންމެ ދުވަހަކު؟ މައްސަލައެއް ނެތް. ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް، އާރްޓީއެލް. ދެން ބައެއް ބޭފުޅުންނަށް އޮޅިވަޑައިގެންފައެއް ނޯންނާނެ އާރްޓީއެލް އަކީ ކޯޗެއްކަން. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހެނދުނު ހެނދުނާގަ ގަވާއިދުން އެބަ ގެނެސްދެން އާރްޓީއެލްގެ ފެރީ ޝެޑިއުލް. ދެން އާރްޓީއެލް އޮޕަރޭޓް ކުރަނީ ކޮން ކުންފުންޏަކުން؟ އާރްޓީއެލް އޮޕަރޭޓް ކުރަނީ އެމްޓީސީސީ. އެމްޓީސީސީ. މިވަގުތު އަޅުގަނޑުމެން ހާއްސަ މި ކޮށްލަނީ އެމްޓީސީސީގެ އާރްޓީއެލް ހިދުމަތާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް ތަފްސީލީ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެންނާ އެކީގަ އެމްޓީސީސީގެ ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އަޅުގަނޑުގެ ކަނާތްފަރާތުން މި އިންނެވީ ސޫދަތު މުމްތާޒް ފަހްމީ، އެސިސްޓެންޓް ޖެނެރަލް މެނޭޖަރ. ދެން އަޅުގަނޑުގެ ވާތްފަރާތުން މި އިންނެވީ އަޙްމަދު ހައިޝަމް، އެސިސްޓެންޓް ޖެނެރަލް މެނޭޖަރ. ދެ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ ހާލު؟ ދެން މި ދުވަސްވަރަކީ ޗުއްޓީ ދުވަސްވަރު، ސްކޫލް ޗުއްޓީ ދުވަސްވަރު، އެ އާރްޓީއެލްގެ ހިދުމަތް ވަރަށް ބޮޑު ޑިމާންޑަކާ އެކީގަ ހަމަ ބޭނުން ކުރަމުން ގިނަ ފަރާތްތަކުން ދާނީ. ދެން އެންމެ ފުރަތަމަ ވެސް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުން ވަރަށް އަސާސީ ސުވާލެއް މި ކޮށްލަނީ. އާރްޓީއެލް ހިދުމަތަކީ ކޮބައިތޯ؟ އާދެ، އާރްޓީއެލް ހިދުމަތަކީ މި 2001ގަ ފެށިގެން، 2021 ފެށިގެން ދިޔަ ހިދުމަތެއް. ދެން ހިދުމަތުގެ މަގްސަދަކީ އަސްލު ކުރީގަ މި ބޭނުންކުރި ލަކުޑި ފެރީގެ ބަދަލުގަ ސްޕީޑް ރަނގަޅު އަދި އަނެއް ތަންކޮޅެއް އަރާމުގަ ދަތުރުކޮށްލެވޭ ފެރީގެ ނިޒާމެއް ތައާރަފް ކުރުން. އެގޮތުން 2021ގަ ފެށިގެން މިއަދާ ހަމަޔަށް އޮޕަރޭޓް ކުރަމުން މިދަނީ މިހާރު 12 އަތޮޅެއްގަ އަޅުގަނޑުމެން ކުރިޔަށް އެބަ ގެންދަން. ދެން ކުރީގަ މިހާރުވެސް ދެން ބޭނުން ކުރަން އަނެއް ލަކުޑި ފެރީސް އަދިވެސް ބޭނުން ކުރާނެ ކާގޯ ބޮޑަށް އުފުލުމަށް. ނަމަވެސް އެކަ މި ސްޕީޑު ފެރީތަކެއް ގެނެސް މި އަރާމުގަ ދަތުރުކޮށްލެވޭ ނިޒާމެއް ގާއިމްވެގެން ދިޔުމާއެކީގަ މިހާރު އެ ހިދުމަތް ބޭނުންކުރާ މީހުން ވަރަށް ބޮޑުތަން އިތުރުވެގެން ގޮއްސި. ދެން ފަސޭހަކަމާއެކީގަ މި އަސާސީ ބޭނުންތައް ފުއްދުމަށް އެއްރަށުން އަނެއްރަށަށް ދަތުރު ކުރެވޭނެ ފަސޭހަ ނިޒާމެއް މިހާރު ގާއިމްވެގެން މިދިޔައީ އާރްޓީއެލްއާ އެކުގަ. ދެން މިހާރު ވަރަށް ގިނަ ސަރަހައްދަކެއްގަ ހަމަ މި އާރްޓީއެލްގެ ހިދުމަތް އެބަ ދޭ. ކޮން ސަރަހައްދަކަށްތޯ މި ވަގުތަށް މި ހިދުމަތް ދެނީ؟ މިހާރު އަޅުގަނޑުމެން އަނެއް ޒޯން 1 އެއީ ހާއަލިފް ހާ ދާލް ށަވިޔަނި. ދެން ޒޯން 2އަކީ ރާ ބާ ޅަވިޔަނި އަތޮޅު. ދެން އަޅުގަނޑުމެން އަނެއް ޒޯން 5، 6ގަ ވެސް މިހާރު ހިދުމަތް ދެން. އެއީ ގާފް އަލިފް ކާފް ދާލް ދެކުނުގެ އަތޮޅުތަކުގަ ސީން ޏަވިޔަނި އަތޮޅު. އެންމެ ފަހުން އަޅުގަނޑުމެން އާރްޓީއެލްގެ ހިދުމަތް ފަށާފަ އިންނާނީ ތާ އަތޮޅުގަ، އެއީ ޒޯން 4. ދެން ކުރިއަށް އޮތްތާނގަ ވެސް ދެން ހުރި ޒޯންތަކާ އަނެއް އަތޮޅުތައް ވެސް ހަމަ މި ނިޒާމްގެ ތެރެއަށް ވަދެގެން ދާނެ ކުރިއަށް އޮތްތާނގަ. 12 އަތޮޅެއްގަ މި ހިދުމަތް ދޭ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ދެން އަޅުގަނޑު ފުރުސަތު ލިބުނު މި ހުސްވި ޑިސެމްބަރު މަހު އާރްޓީއެލް ފެރީ ތަޖުރިބާ ކުރުމުގެ މި އަތޮޅު ތެރޭގަ ދަތުރުކޮށްލިއިރު، ޒޯން 1ގަ އިނގޭތޯ، ހާއަލިފް ހާ ދާލްގަ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަގުތައް ވަރަށް ރަނގަޅު ކަމަށް އިނގޭތޯ، ވަރަށް އެފޯޑަބަލްކޮށް. ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ އަގުތައް މި އުޅެނީ އަދި ކިހިނެއްތޯ މި އަގުތައް ސެޓް ކުރައްވަނީ؟ އަޅުގަނޑުމެންގެ ފެރީ، އާރްޓީއެލް ސްޕީޑް ފެރީގެ އަގުތައް މި އަތޮޅު ތެރޭގަ ދަތުރު ކުރައްވާ ކަމުގަ ވަންޏާ، މި ޒޯން ތެރޭގަ ދަތުރު ކުރައްވާ ކަމުގަ ވަންޏާ، އިންނާނީ 35 ރުފިޔާއާ 150 ރުފިޔާއާ ދޭތެރޭގެ އަގުތަކެއް މި ހުންނަނީ. އެއީ ކައިރި ރަށްރަށަށް އަގު ހެޔޮވެފަ، ދުރު ރަށްރަށަށް އަގު ބޮޑުވެގެން ދާނެ. ދެން އެއަށްވުރެ ތަންކޮޅެއް އަގު ބޮޑުވާނެ، އެއް ޒޯނުން އަނެއް ޒޯނަށް ނޫނީ އެއް އަތޮޅުން އަނެއް އަތޮޅަށް ދަތުރު ކުރައްވާ ކަމުގަ ވަންޏާ. އެ އަގުތައް އުޅެނީ 150އާ 250އާ ދޭތެރޭ. މި އާންމުކޮށް އަނެއް ޕްރައިވެޓް މި ފަރާތްތަކުގެ ލޯންޗްތައް ބޭނުން ކުރައްވާ ބޭފުޅުންނަށް އެނގިލައްވާނެ ވަރަށް ބޮޑު ތަފާތެއް މި ޕްރައިވެޓް އަގުތަކާ ބަލާއިރުގަ. ވަރަށް ބޮޑު ތަނުން ކުޑަވެގެން ގޮއްސަ މިއިނީ ދަތުރުފަތުރުގެ އަގުތައް މި އާރްޓީއެލް ނިޒާމް އައުމާއެކީގަ. ދެން އަނެއް ޝެޑިއުލް ކުރެވިގެންވާ ދަތުރުތަކެއް މި ކުރިއަށް މި ދަނީ. ކިހިނެއްތޯ މި ޝެޑިއުލް މިވަނީ ދަތުރުތަކުގެ؟ ދަތުރުތައް ޝެޑިއުލް ކޮށްފަ ހުންނާނެ އަސްލު އޭގަ ބޮޑަށް ބަލާފަ ހުންނާނީ އެކި ޒޯންތައް އަދި ހާއްސަކޮށް އެކި އަތޮޅުތަކުގަ މި ޑިމާންޑަށް ވެސް ބަލާފަ އޭގެ އިތުރަށް މި އެ ސަރަހައްދުތަކުގެ ޒަރޫރީ ބޭނުންތައް ފުއްދަން ދަތުރުކުރަން ޖެހޭ ރަށްރަށުގެ ދުރު ކާރިމިނަށް ބަލާފަ. އެހެންވީމަ ބައެއް ތަންތަނުގަ ފެށޭލެއް ވަރަށް އަވަސްވާނެ، އަނެއް އަތޮޅުތަކުގަ ތަންކޮޅެއް ލަސްވާނެ. މިސާލަކަށް 7 ޖަހާއިރު ފެށޭ އަތޮޅުތައް ވެސް ހުންނާނެ. އެކި އަތޮޅުތަކުގެ ރަށްތަކުގަ މި އޮންނަ ޑިސްޓެންސަށް ބަލާފަ ހުންނާނެ. އެހެންވީމަ ޝެޑިއުލް އަކީ މި އާންމު ގޮތެއްގަ މި އިންނަނީ ހަމަ އެއްގޮތަކަށް ޝެޑިއުލް މި އިންނަނީ. ދެން ރޯދަމަސް ކަހަލަ ހާއްސަ ދުވަސް ދުވަހުގަ ހަމައެކަނި ޝެޑިއުލް ބަދަލުވެގެން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި އާރްޓީއެލް ފެރީ މިހާރު މިވަނީ މި އަތޮޅުތަކުގެ ރައްޔިތުންގެ ދިރިއުޅުމާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. އަދި ހާއްސަކޮށް ރަށްރަށުގެ އިޤްތިޞާދު ވެސް ހަމަ، މި ލޯކަލް އިކޮނޮމީ ވެސް ހަމަ ވަރަށް ރަނގަޅު ވާގޮތުން މިސާލަކަށް އެއްރަށުގަ ނޫފެއްދޭ ތަކެތި ކައިރީގަ އޮންނަ ރަށަކުން މި ގެންނަނީ އާރްޓީއެލް ފެރީން. މިސާލަކަށް އަޅުގަނޑު ދިޔަ ރަށެއްގަ މި އަޅުގަނޑު އަހާލި މި ރަށުގަ ހުރޭހޭ ބޭކަރީއެއް މި ޕާން ފިހޭހޭ. ބުނީ ނޫނެކޯ މިތާ ކައިރި އާރްޓީއެލް ފެރީން މިތާ ކައިރި ރަށުންނޯ ކޮންމެ ދުވަހަކު ގެންނަނީ. އެހެންވީމަ މީހުންގެ ދިރިއުޅުމާ ދުވަހީ ބޭނުންތަކާ ވެސް ވަރަށް ބޮޑަށް އާރްޓީއެލް ގުޅިފަ މި އޮންނަނީ. ކޮބާތޯ ތަރުހީބަކީ އާއްމުންގެ ފަރާތުން ލިބޭ، ތިބޭފުޅުންގެ އޮބްޒަވޭޝަންތަކަކީ ކޮބާތޯ؟ މި އާއްމުންގެ ފަރާތުން ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެންދޭ. އެ އެންމެ ބޮޑު މި އެއް ސަބަބަކަށް ވެގެންދާނެ މިހާރު ކުރީގަ މި ޝެޑިއުލް ފެރީތަކެއް ނެތް. މި އޮންނަނީ އަޅުގަނޑުމެންގެ ލަކުޑި ފެރީ އޮންނަ ތަންކޮޅެއް މަޑުން ދުވާ އެއްޗެއް. މިހާރު ބާރަށް ދުވާ ޝެޑިއުލް ފެރީތަކެއް އޮވޭ. އޭގެ އިތުރަށް މި ބައެއް އަތޮޅުތަކުގަ މި އޮންނަ ޕްރައިވެޓް މީހުން ހިންގާ ފެރީތައް ނުވަތަ ލޯންޗުތައް ނޫނީ ބައެއް މީހުން އަނެއް ކުއްޔަށް ހިފައިގެންދާ ލޯންޗުތަކަކީ ވަރަށް އަގު ބޮޑުވެފަ. އަނެއްކާ ވަކި ވަރަކަށް މީހުން ތިބެއްޖެ އެމީހުން ދަތުރު ކުރާނީ. ދެން އަޅުގަނޑުމެންގެ ފެރީތައް ދަތުރު ކުރާނެ މި ޝެޑިއުލް އެކަކު ނެތަސް އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރާނެ ލޯންޗު ދާނެ. އެހެންވީމަ އެކަމަށް ޔަގީންކަން އެބައޮތް. އަނެއް ކަމަކީ އެއްރަށުން އަނެއް ރަށަށް ހަމަ މިހާރު މި ކުދިކުދި ބޭނުންތަކުގަ ދާ މީހުން ވެސް ހޮސްޕިޓަލް އަދި ވިޔަފާރި ކުރުން. އޭގެ އިތުރަށް ގާތްތިމާގެ މީހުންނާ ބައްދަލުކޮށްލަން ދާ އަތޮޅު ތެރޭގެ މީހުން ވެސް ހަމަ ވަރަށް ގިނަވެގެން ގޮއްސި. ދެން އާރްޓީއެލް ފެރީގެ ހިދުމަތުގެ ވާހަކަ މި ދައްކަނީ ދާއި. އާރްޓީއެލް ފެރީގެ ހިދުމަތުގެ ވާހަކަ މި ދައްކަނީ. ދެން އެހެންނަމަވެސް އެމްޓީސީސީން އާރްޓީއެލްގެ މި ފެރީގެ ހިދުމަތުގެ އިތުރުން ވެސް ހަމަ ދަތުރުފަތުރުގެ އެހެން ހިދުމަތްތައް އެބަ ދޭ. ކޮންކޮން ހިދުމަތްތަކެއްތޯ މި ދެނީ އެމްޓީސީސީ އާރްޓީއެލް ފެރީގެ އިތުރުން؟ އާރްޓީއެލް ފެރީގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ އަނީ މި ކުރީއްސުރެ ވެސް ދެމުން ގެންދާ ހިދުމަތެއް ގްރޭޓަ މާލެ ސަރަހައްދުގަ ފެރީގެ ހިދުމަތްތަކަކީ. ދެން އޭގެ އިތުރުން ދެންމެގެ ފާހަގަކޮށްލެވިފަ ލަކުޑި ފެރީތައް އެއީ އަތޮޅު ތެރޭގަ މި ދުއްވާ ފެރީތައް ވެސް ހަމަ ކުރިއަށް އެބަ ގެންދޭ. ދެން އަޅުގަނޑުމެންގެ ހިދުމަތް ތެރޭގަ މި ހިމެނެނީ އާރްޓީއެލް ބަސްގެ ހިދުމަތް. އެއީ ގްރޭޓަ މާލެ ސަރަހައްދުގަ މާލެ، ވިލިމާލެ، ހުޅުމާލެ އަދި އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށުގަ ވެސް އަޅުގަނޑުމެން ހަމަ މި ހިދުމަތް ދެމުން ގެންދާ. އޭގެ ތެރޭގަ އަނެއް އައްޑޫ، ފުވައްމުލައް، ލާމު، ގަން އެ ގުޅިފަ އޮންނަ ރަށްތައް ވީމަ ތަންކޮޅެއް ބޮޑެތި ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން މި ހިދުމަތް ބޮޑަށް މި ފޯކަސް ވެފަ މިއިނީ. ދެން ހަމަ އޭގެ އިތުރުން ޒޯން 1ގަ ކުޅުދުއްފުށި، ދިއްދޫ އަދި މި ރާ ދުވާފަރު، ކެނދިކުޅުދޫ މި ރަށްތަކުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ވަރަށް ރީސެންޓްލީ ފަށާފަ އޮންނާނެ އާރްޓީއެލް ބަސްގެ ހިދުމަތްތައް. ދެން އެއްގަމާ ކަނޑުގަ ވެސް ތިބޭފުޅުން ހިދުމަތް ދެއްވަމުން ތި ގެންދަވަނީ. ކިހިނެއްތޯ ޓިކެޓިން ކަންތައް މި އޮންނަނީ؟ ބަހުގެ ޓިކެޓް ނެގުމުގަ ކޮންކަހަލަ ފަސޭހަތަކެއްތޯ ނުވަތަ އިންތިޒާމްތަކެއްތޯ ހަމަޖެހިފަ އޮންނަނީ؟ އަޅުގަނޑުމެންގެ އާރްޓީއެލް އެޕްލިކޭޝަނަކަށް ވެބްސައިޓެއް ތައާރަފް ކޮށްފަ އިންނާނެ އާރްޓީއެލްގެ ހިދުމަތް ބޭނުން ކުރައްވާ ފަރާތްތަކަށް ފަސޭހަކަމާއެކީގަ ޓިކެޓް ގަނެލެވުމުން ފުރުސަތެއް ދިނުމުގެ ގޮތުން. މި އެޕް މެދުވެރިކޮށް ކިއުއާރް ޓިކެޓް ގަނެލެވޭނެ އަދި ވޮލެޓެއް ވެސް އިންނާނެ، އާރްޓީއެލް ވޮލެޓެއް މި އެޕް ތެރޭގަ. ދެން އެޔަށް ޓޮޕް އަޕް ކޮށްލައްވާފަ އޭގެން ކަސްޓަމަރުންނަށް ހަމަ ޓެޕް ކޮށްލާފަ ދެވޭނެ ބަސްތަކުގަޔާ ގްރޭޓަ މާލެ ފެރީތަކުގަ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް ފަސޭހަކޮށް ހިދުމަތް ދިނުމުގެ ގޮތުން ތައާރަފް ކޮށްފަ ހުންނާނެ ބޭންކާ ގުޅިގެން ބޭންކިން ކާޑްތައް އަޅުގަނޑުމެންގެ ސިސްޓަމަށް އެކްސެޕްޓް ކުރާ ގޮތަށް. ދެން ކޮންމެ ކަސްޓަމަރަކު ވެސް ވަޑައިގެން ހަމަ އެ ބޭފުޅެއްގެ ބޭންކް ކާޑް، ވިސާ، މާސްޓަރ ކާޑް، އެމެކްސް ކާޑް ބޭނުން ކުރައްވާ ހަމަ ޓެޕް ކޮށްލެއްވީމަ ދަތުރަށް ހަމަ އެރޭނެ. ދެން މި ހިދުމަތް ދޭއިރުގަ ބައެއް ކަހަލަ ޓެކްނިކަލް މައްސަލަތައް ވެސް ދިމާވާނެ، އެކި ކަހަލަ ކަންކަމާ ގުޅިގެން ކެންސަލް ވެސް ވާނެ. ދަތުރު ކެންސަލް ވެއްޖެ ކަމުގަ ވާނަމަ ރީފަންޑް ލިބޭނެތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ އާރްޓީއެލް ސްޕީޑް ފެރީގެ ހިދުމަތަކީ އެޑްވާންސްކޮށް ޓިކެޓް ބުކިން ހަދައިގެން މި ޓިކެޓް މި ހިދުމަތް މި ލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން ނޫނީ މޫސުން ގޯސްވުމުގެ ސަބަބުން ދަތުރު ނުކޮށްދެވޭ ހާލަތުގަ ޓްރިޕް ކެންސަލް ވެއްޖެ ނަމަ، ހަމަ އާރްޓީއެލް އެޕް މެދުވެރިކޮށް ރީފަންޑަށް އެޕްލައި ކޮށްލެވޭނެ 7 ދުވަސް ތެރޭގަ. ދެން ޓެކްނިކަލް ޑިފިކަލްޓީސްގެ ވާހަކަ ދައްކާލެއްވީމަ، ހަމަ ބައެއް ކަސްޓަމަރުންގެ ކޮންސާން އެބަ އާދޭ ބަސް ދަތުރު ކުރައްވާ ބޭފުޅުންގެ ވެސް ކާޑް މެދުވެރިކޮށް ޓެޕް ކޮށްލައްވާއިރުގަ މެސެޖް އައުމުގަ ޑިލޭތަކާ މިކަހަލަ ކަންތައްތައް މެދުވެރިވެގެން ދާތީވެ. އެއީ އަސްލު އަޅުގަނޑުމެން ހަމަ ސަމާލުކަމަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެންގެ ސިސްޓަމްގަ ޓެޕް ކުރައްވައިފި ނަމަ، އެ ޓެޕަށް އެކަނި އިނގޭތޯ ޗާޖް ކުރާނީކީ. ބައެއް ކަސްޓަމަރުގެ ކޮންސާނެއް މާ ގިނަ ކާޑަށް ޗާޖް ކުރަނީ. އެގޮތަކަށް ނުވާނެ. ބައެއް ފަހަރުގަ މި ދިމާވާ ގޮތަކީ ކަސްޓަމަރުން ޓެޕް ކުރައްވާ ގަޑި ނޫން ތަންކޮޅެއް ޑިލޭ ވެގެން މި އަންނަނީ ޕްރޮސެސިން ޓައިމް. އެއީ ބޭންކުން ޕްރޮސެސް ކުރާ ޓައިމް. އެހެންވީމަ މި އަންނަނީ ތަންކޮޅެއް ލަހުން މެސެޖް. ދެން އެހެންވީމަ ކަސްޓަމަރުން ތަންކޮޅެއް ޑިފިކަލްޓް ވޭ މި އައިޑެންޓިފައި ކުރުން ކޮން ގަޑީގަ. އެކަހަލަ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން، ވެބްސައިޓް މެދުވެރިކޮށް ހަމަ ކަސްޓަމަރު ޗެކް ކޮށްލެވޭނެ ކޮން ގަޑިއެއްގަތޯ އެ ބޭފުޅަކު ދަތުރު ކޮށްލެއްވީ އެ މެސެޖްގަ އިންނަ ޓްރާންސެކްޝަން ނަމްބަރު ޖައްސަވާލެއްވީމަ. ދެން އޭގެން ވެސް ދަތިފުޅު ކަމުގަ ވަންޏާ އަޅުގަނޑުމެންގެ ކޯލް ސެންޓަރަށް ގުޅާލެއްވީމަ އަޅުގަނޑުމެން މި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން. ދެން އިތުރު ސުވާލެއް ގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ އާރްޓީއެލް ފެރީގަ ދަތުރުކުރާއިރު މުދާ ގެންދެވޭނެތޯ އެއްވެސް ވަރަކަށް؟ ކޮބާތޯ އޭގެ މިންގަނޑުތަކަކީ؟ މުދާ ގެންދިޔުމުގަ މި އިންނަނީ އަޅުގަނޑުމެން އާންމުކޮށް މި ބޭނުން ކުރާ އެއްކަލަ ބެގޭޖް ގޮތަށް އަނެއްހެން ފްލައިޓަށް ވެސް އެރުވޭ ވަރަށް މި ހުންނަނީ ތޯ ބެގޭޖް ދެއްތޯ. އެގޮތަށް ހަމަ ކޮންމެ ބޭފުޅަކަށް ދެ ފޮށިގަނޑު އާއެކީ ދެ ބޭގު. ދެން އެގޮތަށް ބަލާއިރު ޖާގަ އޮންނަ ވަރަކުން އަޅުގަނޑުމެން އިތުރު ފުރުސަތު ވެސް ދޭން. އެކަމު މި ޖެނެރަލީ ހަމަ އަނެއް ބޭގު އެއްޗެހި ގެންދެވޭނީ. ދެން މި ނުގެންދެވޭނެ އެއްޗެހި ވެސް ހުންނާނެ ފެރީތަކުގަ އަޅުގަނޑުމެންގެ. އެ މި ވަސް ގަދަ މި ހުންނަ ކަހަލަ ތަންކޮޅެއް ނުބައި ވަސް ދުވާ އެއްޗެހި އެކަހަލަ އެއްޗެހި ނުގެންދެވޭނެ. ދެން އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާގަ ހަމަ ގަވާއިދުން ތިބޭފުޅުންގެ ފެރީ ޝެޑިއުލް ހިއްސާ ކުރަމުން އަންނަނީ. ދެން ބައެއް ފަހަރު މޫސުން ގޯސްވުމާ ގުޅިގެން ވަރަށް ގިނަ އަދަދެއްގެ ފެރީ ރޫޓްތައް ކެންސަލް ކުރަން ވެސް ޖެހިފަ ވަނީ. ދެން ކޮބާތޯ ތިބޭފުޅުން މި މޫސުން ގޯސް ވެއްޖެ ނަމަ ދަތުރު ކެންސަލް ކުރުމުގަ ބަލާ މިންގަނޑުތަކަކީ؟ މޫސުން ގޯސްވެގެން އަޅުގަނޑުމެން ކެންސަލް ކުރާނީ މި ވެދަ އެލާޓަށް ބަލާފަ. އިނގޭތަ؟ މިސާލަކަށް އަނެއް މޫސުމާ ބެހޭ އިދާރާއިން ނެރޭ އެލާޓްތަކަށް ބަލާފަ އަޅުގަނޑުމެން މި ކެންސަލް ކުރަން. އަޅުގަނޑުމެންނަށް ފެނިގެން އެގޮތަކަށް ކެންސަލެއް ނުކުރަން. އެއީ. ދެން މި އެހެނިހެން ހިދުމަތްތަކާ މި އާރްޓީއެލްގެ ހިދުމަތާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ ވަރަށް ގިނަ ބަޔަކު ހަމަ މި ހިދުމަތު، ފެރީގެ ހިދުމަތް ވެސް އެބަ ދޭ. އެހެންވީމަ މި ހިދުމަތްތަކާ އާރްޓީއެލްއާ ކޮބާތޯ އެ ހުރި ތަފާތަކީ؟ އާރްޓީއެލްގެ ހިދުމަތަކީ ޝެޑިއުލެއް އަނެއް ކަނޑައަޅައިގެން ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަފްތާގެ ހުކުރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކުވެސް އަނެއް މެދުކެނޑުމެއް ނެތި ކުރިއަށް ގެންދާނެ ހިދުމަތެއް. ދެން ކަސްޓަމަރުން ހަމަ ބޭނުންފުޅުވެލައްވާ ގަޑިއެއްގަ ދަތުރު ކުރެވޭ، ދުވަހެއްގަ ދަތުރު ކުރެވޭ ގޮތަށް މި އިންނަނީ. ރިލަޔަބަލް ސަރވިސްއެއް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. ދެން ކަސްޓަމަރުން ހަމަ އަނެއް އަޅުގަނޑުމެންގެ ފެރީ ނިޒާމަށް އިތުބާރު ކޮށްލެވެން. މިހާރުވެސް ހަމަ މި ކުރިއަށް ގެންދާ 2022 ން ފެށިގެން ކުރިއަށް މި ގެންދަނީ ހުރިހާ އަނެއް ޒޯންތަކެއްގަ. އެހެންވީމަ އެއީ ތަފާތަކީ. ޕްރައިވެޓް ޕާޓީސްއަކީ މިއަދުވެސް ކެންސަލް ކޮށްލަފާނެ ދަތުރަށް ޓިކެޓް ނަންގަވާފަ އޮއްވަވެސް. އެކަމަ އަޅުގަނޑުމެންގެ ކެންސަލް ވާނީ ހަމައެކަނި ޓެކްނިކަލް ނޫނިއްޔާ މޫސުން ގޯސްވެ އެކަހަލަ ޑިފިކަލްޓީއެއް އުޅެންޏާ އެކަނި ކެންސަލް ވާނީ. ދެން އަޅުގަނޑުމެން މިހާރު ޓީވީ ސްކްރީނުން މި ދައްކާލަނީ ބެލުންތެރިންނަށް އެމްޓީސީސީގެ މި އާރްޓީއެލް ފެރީގެ ފްލީޓުގެ ބައެއް ފޮޓޯތައް. ދެން އެކި ސައިޒުގެ އެކި އުޅަނދުތައް މި އެކަމަ ހަމަ ކޮންމެ އުޅަނދެއްގެ ވެސް ވަރަށް އަރާމުކޮށް ދަތުރު ކޮށްލެވޭނެ ކަމަށް މި ބަލަނީ. ދެން އަޅުގަނޑު ތަޖުރިބާ ކުރެފަ ހުރީ ވެސް އެގޮތަށް. ޒައިގެ ތަޖުރިބާއަކީ ހަމަ އެކަހަލަ ތަޖުރިބާއެއްތަ؟ އެކަހަލަ ތަޖުރިބާއެއް. ދެން ތިބޭފުޅުން އާރްޓީއެލްގެ ލޯންޗް ފެރީ ހިދުމަތް ފައްޓަވާ ވާހަކަ މި ފާހަގަކުރެއްވީމަ ދެން އެ ހިދުމަތް ފެށުމުން މިހާރު ހިދުމަތް ދެމުންދާ ލަކުޑި ފެރީއަށް ވާނީ ކިހިނެއްތޯ މީ ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް. ކޮބާތޯ މި ޒަމާނަށް އަންނަ ބަދަލާ އެކީގަ އިހުގެ ކުރީގެ ގޮތްތައް ފަނޑުވަމުންދާ ވާހަކަ ދައްކާ ކީއްވެ؟ ކޮބާތޯ؟ މިހާރު އަޅުގަނޑުމެން އަނެއް އޮޕަރޭޓް ކުރަމުންދާ ސަރަހައްދުތަކުގަ އަދިވެސް ހަމަ ލަކުޑި ފެރީގެ ހިދުމަތް ކުރިއަށް ދާނެ. އާންމުގޮތެއްގަ ރަށްރަށު ރައްޔިތުން ޒަރޫރީ ބޭނުންތަކަށް އަދި ދަނޑުވެރިކަން ކުރާ ބޭފުޅުން ވެސް އެއްރަށުން އަނެއް ރަށަށް އެ އެއްޗެހި ވިއްކަން ގެންދާނެ އަޅުގަނޑުމެންގެ ފެރީތަކުގަ. ދެން ބޮޑަށް ހަމަ އަނެއް އެވެސް އަސްލު ޕަސެންޖަ ފެރީއެއް ނަމަވެސް ބޮޑަށް ކާގޯ ބޭނުން ކުރަނީ އޭގަ މިހާރު. ދެން އާރްޓީއެލްގެ ލޯންޗް ފެރީގެ ހިދުމަތުން ހިލޭ ދަތުރު ކުރެވޭނީ ކޮން ބަޔަކަށްތޯ؟ އެގޮތަށް ކޮންސެޝަންސް ލިބެނީ ކޮން ފަރާތަކަށްތޯ؟ އާރްޓީއެލް ސްޕީޑް ފެރީގެ ހިދުމަތުގަ އަނެއް 3 އަހަރުން ދަށުގެ ކުޑަކުދިންނަށް ޚާއްޞަ އެހީއަށް ބޭނުންވާ ބޭފުޅުންނަށް ހިލޭ ދަތުރު ކުރަން. އެ ބޭފުޅުންނަށް ހަމަ ހާއްސަކޮށް އަނެއް ސީޓް ބްލޮކް ކޮށްފަ އެ ބޭފުޅުން ހަމަ ޓާމިނަލަށް ވަޑައިންނެވީމަ އަނެއް ދަތުރު ކޮށްލެވޭ ގޮތަށް އިންތިޒާމް ހަމަޖެހިފަ އިންނާނެ. ދެން ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް، އާރްޓީއެލްގެ މި ހިދުމަތް ދޭއިރުގަ ބައެއް ބޭފުޅުން ބޭނުންވެދާނެ، ސްކޫލްތަކުން ނޫނީ އަމިއްލަ ފަރާތަކުން ވެސް ބޭނުންވެދާނެ އަމިއްލައަށް ހަޔަ ކޮށްލަން. އެގޮތަށް އަނެއް ހަޔަ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ ކިހިނެއްތޯ މި ހިދުމަތް އޮތީ؟ އަޅުގަނޑުމެންގެ ފެރީތައް ހަމަ އަނެއް ޝެޑިއުލް އޮންނަ ގަޑިތައް ފިޔަވާ އެހެން ގަޑިތަކުގަ ހަމަ ހަޔަ ކޮށްލަން އަނެއް ފުރުސަތު އޮންނާނެ. އަޅުގަނޑުމެންގެ ޓީމަށް ރީޗް ކޮށްލެއްވީމަ އެ ހިދުމަތުގެ އިންފޮމޭޝަން ލިބިގެންދާނެ. ދެން އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް ކޮން ނަންބަރަކަށްތޯ ގުޅަން ޖެހެނީ؟ އަދި އަޅުގަނޑު ހަމަ ހޮޓްލައިން 1650އަށް ގުޅާލެއްވީމަ ހުރިހާ މައުލޫމާތު ލިބިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް. ހައިޝަމް އަދި ސުދާތަށް ވެސް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް އާރްޓީއެލް ތި ކުރައްވާ މަސައްކަތުގެ އިތުރު ކުރިއެރުންތައް އެބޭފުޅުންނަށް.